พระองค์จากไป แต่กลิ่นหอมยังพัดผ่านใจ ให้ระลึกถึงพระเมตตา แผ่นดินนี้ยังส่องสว่าง ด้วยพระคุณอันยิ่งใหญ่ ขอเดินตามรอยเท้าแห่งพระแม่ไป ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้ฮับฟังรายก๋านนี้ทุกคนทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนา เอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ได้กระทำบำเพ็ญมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ทั้งหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ขออาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ปู่ย่าต๋ายาย ท่านสาธุชนพุทธบริษัท ศรัทธาตี๋นจองฮองวัด กุลุอุปัฏฐากวัดวาศาสนาทุกท่าน ขอหื้อมีความสุขก๋ายและสุขใจ๋ สุขก๋ายหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง ยาบ่หายสักเตื้อ สุขใจ๋หื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ความอาฆาตพยาบาท ใส่ร้ายป้ายสีซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้จงบังเกิดมีกับท่านผู้ฮับฟังรายก๋านทุกท่าน นานแสนนานแด่เทอญ เพื่อต้านตังหลายได้มีโอกาสฮับฟังธรรมกำสอนในตางพระพุทธศาสนา เปื้อหื้อเป๋นอาหารตางจิตตางใจ๋ อาหารตี้เฮากิ๋นเข้าไปตึงวันตึงวันนั้นเป๋นอาหารบำรุงร่างก๋าย ถ้าขาดอาหารข้าวน้ำปัจจัยก็อยู่บ่ได้ ต๋ายบ่เสี้ยงเขตเสี้ยงกำ ต๋าก็ดี หูก็ดี หูดังก็ดี ลิ้นก็ดี ก๋ายก็ดี ตี้เฮาไปสัมผัสกับสิ่งต่างๆ ต๋าได้หัน หูได้ยิน หูดังไปได้กลิ่น ลิ้นไปสัมผัสกับรส เป๋นอาหารเข้ามันสมอง เฮาได้ยินหยังมา เฮาก็เอาบันทึกไว้ตี้มันสมอง มีความฮู้ หันอันใดมาก็บันทึกตี้มันสมอง คนเฮาถ้าขาดมันสมองแล้ว ก็เป๋นคนบ่เต๋มบาดเต๋มแถบไปเลย ถ้ามันสมองดีอยู่ ใจ๊ได้อยู่ ก็จื้อว่าสมบูรณ์ แต่ธรรมะนี่เป๋นอาหารตางใจ๋ คนใดฟังแล้วนำไปประพฤติปฏิบัติ จะได้เป๋นคนดี สังคมบ่รังเกียจ คนดีนี่สังเกตผ่อ ถ้าสังคมบ่รังเกียจแล้ว ก็จื้อว่าเป๋นคนดี ดังนั้นจึงนำมาเสนอปี้น้องตังหลาย ใผฟั่งเบื่อฟั่งก้ายเต๊อะเน่อ ยิ่งฟังไปก็ยิ่งฮับความฮู้ไปเรื่อยๆ นำมาปฏิบัติได้ ก่อนตี้จะดำเนินรายก๋านนี้ ขอเมตต๋าเวลากับต้านตังหลาย ร่วมใจ๋กั๋นไหว้พระเจ้า พระธรรม พระสงฆ์ หื้อเป๋นสิริมงคลก่อน ว่าพร้อมตวยกั๋นนี้เน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต แล้วก็ป้อแม่ก็ได้ แม่ก็ได้ ป้อก็ได้ คนได้ฟัง เอ้า ว่าตวยกั๋นนี่เน่อ ตึงป้อ ตึงแม่ ตึงลูก เมินเข้า เมินเข้า มันจะได้ไปคนเดียวมัน ตุ๊ลุงได้เมื่อเป๋นละอ่อนละ ก่อนจะเข้านอน ป้อนี่เป๋นคนนำ โอ้ ยังมีพุทธกุณัง ธัมมกุณัง สังฆกุณัง ปิตากุณัง มารดากุณัง อาจาริยะกุณังเนี่ย สัพพะปาปังวินาสสันตุ ได้เพียงปุ้น เมื่อเป๋นละอ่อนละ ว่าไปตึงวัน ตึงวัน จะเกี่ยวข้อง จะฮู้เรื่องคนเดียวมัน ขอบคุณเน่อ ปี้น้องตังหลายกู้คน ตี้ฮับฟังรายก๋านนี้ เฮาจะทำหื้อชุมชนเข้มแข็ง กำว่าชุมชนเข้มแข็งนี้ บ่ได้หมายความว่ามีเงินมีทองกู้คน บ่ใจ้อย่างอั้น มีคุณธรรมเหมือนกั๋นกู้คน เยียะหยังจ้วยกั๋น อันเนี้ยชุมชนเข้มแข็ง ยิ่งมีเงินมีทองซ้ำฮ้าย โอ้ ยิ่งบ่เข้มแข็ง ต่างคนต่างบ่อ่อนหาใผ บ่ง้อหาใผ มีก๋านมีงานหยังบ่เข้าหากั๋น บ่จ้วยบ่เหลือกั๋น บ่เข้มแข็ง อ่อนไปติ๊กๆ ยิ่งมีเงินมีทองสังเกตผ่อเต๊อะ บางคนมาอยู่ในบ้าน บ่ว่าบ้านใดอะ อยู่ในบ้านหมู่ 1 หมู่ 2 หมู่ 3 หมู่ 4 มาอยู่ได้เป๋น 10 ปี๋ละ บ่ฮู้จักใผ บ่เข้าใผ บ่ออกใผ รวยตึกอะ ฮู้ตึก เป๋นข้าราชก๋านบ้านเมือง บ่ฮู้จักใผ อันนี้จะว่าเข้มแข็งตึงบ่ได้ละ มีก๋านมีงานหยังอ่อนไปตึงวันตึงวัน บ่ได้จ้วยได้เหลือใผ บ่มีโอกาสเซาะหาเงินหาทองคนเดียว บางทีมีก๋านมีงานหยัง บ่มีใผมาจ้วย บ่มีใผมาเติม เปิ้งเงิน อาหารก็ไปเหมาเอามา เหมาหมดอะ บ่มีใผจ้วยใผเติม แล้วว่าหื้อใผก็บ่ได้ เพราะตั๋วมีเงินแล้วก็บ่ไปจ้วยใผ บ่ปากฮ้อใผ บ่อู้กับใผ ค่ำมาก็ปิดประตู๋บ้านเนี่ย เลี้ยงหมาไว้ในบ้านเนี่ย ชุมชนบ่เข้มแข็ง ถ้าทำแบบนี้ ถ้าเข้มแข็งแต๊ๆ นี่เปิ้นจะจ้วยเหลือกั๋น มีธรรมะธัมโม ตุ๊ลุงจึงนำมาเสนอหื้อปี้น้องตังหลาย ผู้เจ้า เถิงจะป่วย แต่จิตใจ๋บ่ป่วย ขอหื้อปี้น้องตังหลายได้ฟังธรรมะ แล้วนำไปปฏิบัติ เป๋นความสุขของตุ๊ลุงละ เพราะว่าความสุขของตุ๊ลุงนี่คือความสุขของทุกคนภายในบ้าน ในตำบล ในอำเภอ ในจังหวัดนั้นๆ บ่อิจฉาริษยาใผ บ่อาฆาตพยาบาทใผ เรื่องแล้วก็แล้วไป บ่ถือกรรมกระตำเวรอย่างใผ หมู่นี้เป๋นต้น นี่คือคนมีคุณธรรมะ ชุมชนเข้มแข็ง เมื่อตะวานี้มีโยมแม่ออกคนนึ่ง แฟนรายก๋านเนี่ย หื้อตุ๊ลุงเอากำว่า บ่ตันนั่งฟั่งเหยียดแข้ง มาเล่าหื้อฟัง มันหมายความว่าอย่างใด ความหมายนี้เป๋นตี้ฮู้กั๋นทั่วๆ ไป คนเหยียดแข้งเหียก่อนแล้วนั่ง มันจะโก้นตั้งปอดปู้น ขอโก้นตั้งปอดก็แสดงว่าเจ็บโก้นน่ะ ปกติเปิ้นจะนั่งเหียก่อน แล้วก็ค่อยเหยียดแข้งเมื่อลุน อันนี้เหยียดแข้งเหียก่อน แล้วนั่งลง มันจะกระทบก้นกบนี่หักเข้า ข้อนี้เป๋นปริศนา เป๋นกำอู้ออกมาแล้วก็สร้างปริศนาหื้อคนว่า อันใดตี้ยังบ่มีเตื้อ ฟั่งอู้เตื้อ ฟั่งเยียะเตื้อ ฟั่งทำเตื้อ ฟั่งอวดหื้อคนเตื้อ แถมกำนึ่งเปิ้นว่ากำขี้ดีกว่ากำตด ตดนี่มันบ่หันหยังสักอย่าง ไปกำมันไว้ บ่ได้ผล บ่ได้สาระ ถ้ากำขี้นี่มันยังแควนหน่อย ใผเข้ามาใก้เอากำขว้างใส่หน้า เอาตาต๋ามหน้าต๋ามต๋ามัน อันนี้เป๋นข้ออุปมากำสอนตี้ลึกซึ้ง เพราะคนเฮานี่ เป๋นสุยก็มี บ่เป๋นสุยก็มี นิสัยบ่เหมือนกั๋น ราคะจริต โทสะจริต โมหะจริต วิตกจริต มีความฮู้เป๋นจริต มีความโลภเป๋นจริต หันหยังก็จะเอานั่น โดยตี้บ่ออกบ่าออกแฮง ยังบ่มาเตื้อ ฟั่งอู้เตื้อ ฟั่งอวดหื้อเปิ้นเตื้อ ถ้ามันได้มาก็ยังแควน ถ้ามันบ่ได้มานี่มันจะขายหน้าขายต๋าตั๋วเก่า ถ้าเตื้อก็เป๋นไปบ่ได้สักกำ ถ้าถูกหวยจะซื้อนั้นซื้อนี่เอ๊ะ เสียมันบ่ถูกสักกำ อายหน้าตั๋วเก่า อันนี้เปิ้นฮ้องว่า บ่ตันนั่งฟั่งเหยียดแข้งเหียก่อน อันนี้ก็เป๋นกำสอนจาดดีอะ ตุ๊ลุงนำมาฝากฝังปี้น้องตังหลายตี้เปิ้นถามมา ก๋านตี้โทรศัพท์มาหาตุ๊ลุงเนี่ย ใค่หื้อโทรศัพท์มาอย่างเงี้ย กำตี้มันขัดข้องหมองใจ๋จาใดจาใด ตุ๊ลุงจะได้แก้ ถ้าโทรมาถามหั้นถามนี่ มันผลประโยชน์มันได้น้อย ผลประโยชน์มันได้น้อย ถ้ามาถามเป๋นปริศนาเป๋นปัญหานี่ ผลประโยชน์มันได้นัก ตั๋วเองก็จะได้ฮับความฮู้ คนอื่นตี้ฟังก็จะได้ฮับความฮู้ ของตี้มันบ่มีเตื้อ ฟั่งเตื้อ ถ้ามีมาแล้วก็ก้อยว่ากั๋น รถยังบ่ได้ซื้อเตื้อ ฟั่งอู้เตื้อ ถ้าซื้อมาเป๋นกั๋นเป๋นกั๋นแล้วก็ก้อยแป๋งตี้หื้อมันอยู่ สตางค์ยังบ่มาเตื้อ ถ้าได้ฮับเงินเดือนแล้วจะเอามาหั้นมานี่ มาหื้อป้อตาอั้นแม่ตาอั้น ยังบ่ได้ฮับเตื้อ ฟั่งว่าเตื้อ ว่าไปแล้วเสียบ่ได้ฮับเงินเดือนสักกำเสีย คนจ้างเบี้ยวเหีย ก็เดือดร้อน อันนี้ฮ้องกั๋นว่า บ่ปันบ่ตันนั่ง ฟั่งเหยียดแข้งเหียก่อน ล้มเกือบกูลายอะ มันบ่เต๋ม 100% เตื้อ ถ้ามันเต๋ม 100% เมื่อใดก็เมื่อนั้น อันนี้เป๋นกำบ่าเก่า เป๋นสุภาษิต สุนี่แปลว่าสุจริต ภาษิตตี้สุจริตตี้แน่นอน อันใดทุนี่ก็เป๋นทุจริต ทุศีล คือบ่มีศีล ศีลบ่ดี และสุจริตศีลนี่ศีลตี้ดี เพราะฉะนั้นสุภาษิตนี่กำตี้มันแน่นอน กำตี้มันถูกต้อง เป๋นสุภาษิตกำโบราณเปิ้นว่าไว้ วันนี้จะได้นำเอากำตี้ว่า เยียะหื้อเปิ้นฮัก ยากนักจักหวังอู้ เยียะหื้อเปิ้นจังกำเดียวก็ได้ ตี้กำบ่าเก่าเฮาว่า หมายความว่าคนเฮาเยียะหื้อเปิ้นฮักเนี่ย โอ้ ลำบากลำบน เยียะหื้อเปิ้นจังนี่มันง่ายน้อยเดียว กำนี้เป๋นกำในตางพระพุทธศาสนา บ่ว่าคนเหล่านั้นจะเป๋นใผก็ต๋าม เป๋นพระฤๅษีจีไพรอยู่ในป่า เป๋นพระสงฆ์พระเจ้า เป๋นสามเณรเจ้าตี้คนเคารพสักการะปู๋จา เป๋นหัวหน้าบ้าน เป๋นป้อเฮือน เป๋นแม่เฮือน เป๋นแก่บ้าน เป๋นแคว่น เป๋นผู้หลักผู้ใหญ่ก็ต๋าม เป๋นใผก็ต๋ามเต๊อะ เอากั๋นง่ายๆ ตึงตุ๊เจ้า ตึงพระนายก็ต๋าม ถ้าใค่หื้อเปิ้นฮักนี่ลำบากหน้อย ใค่หื้อเปิ้นจังกำเดียวก็ได้ ลักษณะของคนตี้บ่น่าฮักนั้น พออู้หยังมาเยียะอะหยังมาก็บ่น่าฮักละ นึ่ง ชอบสรรเสริญคนตี้บ่น่าฮัก ไปอวดคนตี้บ่ดี ว่าอี้เต๊อะ ไปชอบสรรเสริญคนตี้บ่น่าฮัก สอง ชอบตำหนิคนตี้น่าฮัก สาม มุ่งแต่ลาภ สี่ มุ่งสักการะ ห้า บ่มีความละอาย หก บ่มีความกลัว เก๋งกั๋ว เจ็ด มีความปรารถนาชั่วช้า แปด มีความหันผิด คนใดถ้าอยู่ในลักษณะนี้ บ่เป๋นตี้น่าฮักสักหน้อย น่าจังไปเหีย ลองอู้อะหยังออกมา เยียะอะหยังออกมาแล้วก็บ่น่าคบหาสมาคมละกับคนคนนี้ ตุ๊ลุงจะขอเมตต๋าเวลากับปี้น้องตังหลายตี้ฟังเวลานี้ อธิบายหื้อมันแจ่มแจ้งกั๋นหน้อย ตี้เรียกว่าฉบับรากหญ้า เพราะคนหลายคนตี้เกยได้ยินได้ฟังตุ๊ลุงแล้วมาอู้ตุ๊ลุงฟังว่า ตุ๊ลุงอธิบายหยังมานี่มันเข้าใจ๋ง่าย แล้วนำไปปฏิบัติก็ง่าย เพราะว่าตุ๊ลุงอาศัยหลักของพระพุทธเจ้า พุทธเจ้านี่ยกเรื่องอะหยังมาเข้าใจ๋ง่าย หลักของพระพุทธเจ้าเป๋นอย่างอั้น ตุ๊ลุงบ่ใจ้ว่าเป๋นพุทธเจ้านะ เฮียนแบบเปิ้น อุปมาง่ายๆ อย่างตี้ว่าพระองค์ทรงบำเพ็ญบารมีจะได้ตรัสรู้ เอาอุปมามาเปรียบเทียบว่าไม้ดิบตี้แจ้น้ำ บ่สามารถสีหื้อเป๋นไฟได้ เพราะไม้ดิบตวยแจ้น้ำตวย สอง ไม้ดิบตี้อยู่บนบก บ่เอามาสีเป๋นไฟได้ สาม ไม้แห้งตี้แจ้น้ำก็บ่สามารถสีหื้อเป๋นไฟได้ และสี่ ไม้แห้งตี้อยู่บนบกสามารถหื้อเป๋น สีเป๋นไฟได้ คนตี้อยู่บ้านอยู่ อยู่กับลูกกับเมียอยู่ ป้ำเป็งจาใดก็จ้างเต๊อะ บ่สำเร็จ เหมือนกับไม้ดิบตี้อยู่ในน้ำ ออกบวชแล้ว เนกขัมมะบารมีแล้ว ใจ๋ยังหมกมุ่นอยู่ในกับบ้านกับจองในทรัพย์สมบัติอยู่ ป้ำเป็งจาใดก็บ่สำเร็จ เหมือนไม้ดิบตี้อยู่บนบก ออกบวชแล้วก็ยังแสวงหาลาภหาหยังอยู่ แล้วไม้แห้งตี้อยู่แจ้น้ำก็ต๋ามเต๊อะ เถิงว่าตั๋วประกาศว่าจะถือศีลแปดศีลอะหยังก็จ้างเต๊อะ ยังอยู่กับลูกกับเมียอยู่ บ่แน่นอน คนนี้เจื้อบ่ได้ตวย กำปากกำคอ ไม้ตี้แห้งแล้วอยู่บนบก อันนี้สีเป๋นไฟได้ อันนี้เป๋นกำเปรียบเทียบ ฟังง่าย เข้าใจ๋ง่าย อย่างตี้ตุ๊ลุงว่าเมื่อตะวาวันซืน พริกมันบ่เผ็ดกู้แก่น พริกหวานก็มี คันตี้นึ่งไปเก๋าตี้นึ่ง มันก็บ่หายคัน หมู่นี้เป๋นต้น โขดหื้อหมอนึ่ง แล้วก็ไปอธิบายหื้อหมอนึ่ง มันก็เป๋นไปบ่ได้ นี่คือกำสอนตี้ในพุทธศาสนา ตุ๊ลุงก็เฮียนแบบอย่างนั้นมา เสียงนุ่มนวล กำอู้กำจ๋าก็บ่เบียดเบียนใผ กระทบกระเทือนจิตใจ๋ใผ ว่าไปต๋ามน้ำ ทำไปต๋ามตั๋ว เพราะฉะนั้นจึงขอนำมาเสนอหื้อปี้น้องตังหลาย อธิบายว่าชอบสรรเสริญคนตี้บ่น่าฮัก คนบ่ดีแล้วก็ไปอวดมัน มันเก่ง ล้วงกระเป๋าคนก็เก่ง ลักครัวเปิ้นก็เก่ง ด่าป้อก็ได้ ด่าแม่ก็ได้ เฮ้า มันเก่งแต๊ๆ หมอนี่ เยียะ ไปอวดคนตี้บ่ดี คนตี้ตึงบ้านตึงจองเปิ้นบ่ยอมฮับว่าเป๋นคนดี แล้วก็ไปอวดไปอ้างมัน เฮ้า ตุ๊เจ้าต๋นนี้เก่ง เยียะ สับน้ำหมึกก็ได้ คำ เยียะ เซาะหาสตางค์เก่ง อย่างหมู่นี้เป๋นต้นน่ะ เอาไปสรรเสริญคนตี้สังคมบ่ชอบ ไปอวดไปอ้าง คนชนิดเนี้ยบ่น่าฮัก บ่ว่าจะเป๋นคนบ้าน บ่ว่าเป๋นพระสงฆ์พระเจ้า ขอหื้อปากั๋นจ๋ำไว้เน่อ คนใดใค่หื้อเปิ้นฮักนี่ อย่าไปอวดคนตี้บ่ดี แล้วก็อย่าไปซ้ำไปเติมเขา บ่ถ้าว่าหยังอะ มันบ่ดีก็ป่อยมันบ่ดีเนาะ เตื้อเฮาไปปะใส่ปี้มัน น้องมัน ป้อมัน แม่มัน มันจะโขดหื้อเฮา ถ้าเฮาไปวิพากษ์วิจารณ์มัน บ่สรรเสริญ บ่อวดหยังสักอย่าง บ่ซ้ำบ่เติมหยังสักอย่าง เรื่องของใผของมัน อย่างตี้เขาว่า เรื่องของเทวดาหมาไม่เกี่ยว เรื่องของฮาหมาบ่เกี่ยว ถ้าเฮาไปซ้ำไปเติมมัน ปี้น้องได้ยินเข้าใส่จะจังเฮาแถมเมาะ เพราะฉะนั้นก็อย่าไปยกย่อง อย่าไปสรรเสริญมัน คนตี้เปิ้นว่าบ่ดีละ บางทีก็ดีกะ ดีกะคนอย่างนั้นอย่างนี้กะ เอี้ย เอามาสรรเสริญ ใผถ้าได้ล่วงล้ำไปแล้วอย่างอี้ก็หื้อถอนขึ้นมาเหียเน่อ ใผตี้ยังบ่ได้ทำกำเตื้อ ตี้ไปอวดคนตี้เปิ้นว่าบ่ดีน่ะ ก็อย่าไปทำ ถ้าบ่อวดกำเตื้อก็อย่าไปทำ เปิ้นว่ามันบ่เป๋นตี้น่าฮัก บ่เป๋นตี้น่าปอใจ๋ มันกิ๋นเหล้าแล้วมันบ่เดือดบ่นันอย่างลูก อย่างเงี้ย บ่ทะละทะลายอย่างลูก มันดี เนี่ย ไปอวดคนตี้บ่น่าฮัก มันดีลูก มีเมียเป๋นสี่คนห้าคน มันเกิดมามันบ่เสียจาติมันเนี่ย มีผัวเป๋นห้าหกคนปุ้นน่ะ มันบ่เสียจาติมัน อันนี้ไปยกย่องคนตี้บ่น่าฮัก เรื่องผัวเรื่องเมียนี่ปอจะอู้ได้ เพราะว่ามีคนหลายคนแย้งตุ๊ลุงว่า ก็มันบ่ดี เฮาก็ละ ละก็ต้องเอาใหม่ เอาจ๋นมันได้ดีนั้น อันนี้ก็น่ายินดีตวย อันป้อจายนี่เหมือนกั๋น เอาละ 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 นี่ไปยกย่องสรรเสริญมัน หมายความว่าศีลห้าข้อเนี่ย ไปยินดียินบานกับมัน มันอู้เก่ง มันจุกิ๋นเก่งๆ เนี่ย ไปยกย่องมัน อันนี้เป๋นข้อนึ่งเน่อ ตุ๊ลุงได้นำมาเสนออธิบายหื้อฟัง สอง ไปชอบตำหนิคนตี้น่าฮัก ชอบตำหนิ ชอบเล่าขวัญคนตี้เปิ้นเคารพนับถือ อันนี้ก็บ่น่าฮัก คนใดไปชอบอย่างอี้ คนใดตี้น่ายกย่องสรรเสริญ ซ้ำไปติไปเตียนเปิ้นแหม แล้วไปเอาคนตี้บ่น่าฮักปุ้น อันนี้ก็ถ้าใผทำอย่างอี้ได้ก็หื้อยั้งเหีย คนเฮาจะได้หุมกั๋นพ่อง ฮักกั๋นพ่อง ชอบกั๋นพ่อง จะบ่ได้เบียดเบียนกั๋น ไปติไปเตียนคนตี้เปิ้นนับถือ คนตี้เปิ้นน่าฮัก ตุ๊เจ้าอยู่ในวัดในวาตี้เปิ้นเคารพนับถือ ซ้ำไปติเปิ้นเหีย อย่างเงี้ย แสดงว่าบ่น่าฮัก ติป้อตั๋วเก่า ติแม่ตั๋วเก่า คนตี้น่าเคารพนับถือไปติไปเตียนเปิ้น อ้ายตั๋วเก่า น้องตั๋วเก่า ปี้ตั๋วเก่า วัดตั๋วเก่า เปิ้นมากิ๋นมาตานลุบๆๆๆ ตั๋ว บ่ตาน บ่ตานยังบ่ว่าแถม ตุ๊เจ้าในวัดเป๋นนั้นตั๋วนั้น เป๋นนั้นตั๋วนั้น เป๋นนี้อี้หะ คนตี้เปิ้นน่าฮักแล้วไปติไปเตียน คนชนิดนี้ก็บ่เป๋นตี้น่าฮักเต้าใด ใผบ่ใค่ชอบเต้าใด อู้ซื่อๆ บ่เกยเข้าวัดเข้าวาตังกำเตื้อ พระเจ้าเป๋นหน้าเป๋นใดก็บ่ฮู้ เสาวิหารมีกี่ต้นก็บ่หัน แล้วไปฮู้เรื่องฮู้ราวในวัดในวาเหียหมด อันเนี้ยเป๋นคนตี้บ่มีใผชอบ บ่มีใผใค่คบหาสมาคม คนเฮาจะไปกึ๊ดว่า บ่คบหาสมาคมกับใผ บ่อ้อนหาใผ จะไปกึ๊ดอย่างอั้น มี คนเฮาจะต้องเปิ้งปะอาศัยกั๋นอยู่ น้ำเปิ้งเฮือ เสือเปิ้งป่า เสือถ้าบ่มีป่าก็อยู่บ่ได้ เฮือถ้าบ่มีน้ำก็อยู่บ่ได้ เฮือบกบ่มีความหมายหยัง ต้องลงน้ำเมื่อใดก็เป๋นอย่างอั้น จะไปต้าว่าบ่เปิ้งปะอาศัยใผ อันนี้ฝากไว้กับปี้น้องตังหลายเน่อ บ่ได้ว่าหื้อใผสักคนนะ เอาธรรมะนะมาฝากหื้อกู้คน หื้อกู้คน ถ้ามีไปแล้วก็แก้ไขปรับปรุง อย่า ถ้าบ่มีเตื้อก็จะไปทำ จะไปเยียะ จะไปสร้าง ตุ๊หลวง แก่บ้าน หมอ คนข้ามเฮือ คนตัดผม หมู่นี้เป๋นคนตี้น่าฮัก เป๋นคนตี้คนเคารพนับถือ คนเปิ้งปะอาศัย คนขับรถนี่ อย่าไปติไปเตียนไปว่าหยังหื้อมัน เฮ้อ ไปยกย่อง จะไปทำลายมัน หื้อยกย่องสรรเสริญอยู่ดีๆ แก่กาแคว่นกาเนี่ย คนตึงบ้านเปิ้นเปิ้งปะอาศัย เฮาไปเล่าไปด่ามันเหีย บ่เป๋นตี้น่าฮักสักคน ข้อตี้สาม มุ่งลาภ หาประโยชน์ส่วนตั๋วเด้อ อันนี้ก็บ่น่าฮักเต้าใด อย่างตี้ตุ๊ลุงว่านะ เปิ้นแจกของ คนใดไปคนนั้นได้ ขอหื้อลูก ขอหื้อผัว ขอหื้อสะปะสะปืนน่ะ คนคนเดียวเอาเป๋นสี่อันห้าอัน มุ่งลาภ บ่น่าฮักเต้าใด คนอย่างอี้ น่าจัง ขอของเปิ้นแล้วเตื้อยังปอสองเตื้อสามเตื้อแถม มันซ้ำๆ ซากๆ ลำไปก็บ่เป๋นตี้น่าฮัก น่าจังไปเหีย หลายเตื้อลำไป หลายหนลำไป มุ่งลาภใส่ตั๋ว มุ่งผลประโยชน์ใส่ตั๋ว ข้อตี้สี่ มุ่งสักการะ หวังหื้อเปิ้นมาสะเก๊าดำหัวเด้อ อู้กั๋นง่ายๆ เยียะอะหยังลงไปก็มุ่งสักการะ มุ่งจะได้ลาภ มุ่งจะเอาผลประโยชน์ มุ่งใค่ได้อย่างเดียว จะเสียสละจ้วยก๋านเปิ้นจ้วยงานเปิ้นสักหน้อยก็บ่ได้ มุ่งเอาเงินเอาทองอย่างเดียว มุ่งหื้อเปิ้นยกย่องสรรเสริญตั๋วเก่า หื้อเปิ้นมาสักการะปู๋จา บางทีความดีตี้เฮาทำไปนั้นมันน้อยเดียว มันยังบ่เถิงตี้เตื้อ เปิ้นบ่มาอวดมาอ้างตั๋วเก่า เปิ้นบ่มาดำหัวดำเก๊าตั๋วเก่า มุ่งหวังอย่างเดียวนะ มุ่งหวังอย่างนั้นนะ ผลประโยชน์ คนอย่างอี้ก็บ่น่าคบหาสมาคมเต้าใด บ่มีใผฮัก บ่ว่าคนนั้นจะเป๋นคนใดก็ต๋ามเต๊อะ มุ่งหวังผลประโยชน์ เอามาอ้าง เมื่อใดเมื่อเบาแล้ว เอามาเป๋นประโยชน์ส่วนตั๋ว เมื่ออั้นข้าก็ได้จ้วย เมื่ออี้ก็ข้าก็ได้จ้วย อย่างหมู่นี้เป๋นต้น ฟังแล้วมันบ่น่าฮักอะ บ่น่าฮัก โค้นออกมา บางทีเปิ้นทำหื้อตั๋วนี่บ่ได้โค้นออกมา ตั๋วทำหื้อเปิ้นนี่อะหยังจดจ๋ำไว้หมด แล้วก็มาอู้มาอ้าง บ่อยเมื่ออั้นลูกข้าเอาใส่รถไปโฮงยาลูก อย่างหมู่เนี้ย มุ่งสักการะ มุ่งหื้อเปิ้น เอามีสะปะสะปืนน่ะ อู้นักก็อย่าไปกระทบกระเทือนคนนั้นคนนี้ หื้อฮู้ว่าหื้อเปิ้นมาเคารพนับถือตั๋วอย่างเดียวไอ้เต๊อะ แล้วตั๋วได้ของเปิ้นพ่องเป๋นหยัง บ่ได้กึ๊ดอะ มุ่งเอาผลประโยชน์ มุ่งเอาสักการะ มุ่งหื้อเปิ้นมาดำหัวดำเก๊า เอากั๋นง่ายๆ เอา สมมุติว่าเปิ้นเลือกหื้อเป๋นอะหยัง เป๋นผู้ช่วยกา เป๋นผู้ใหญ่บ้านกา เป๋น อบต. กาเอี้ย มุ่งจะหื้อจาวบ้านเนี่ยมาดำหัวตั๋วเก่าว่าตั๋วได้เป๋นใหญ่เป๋นโต เอากั๋นง่ายๆ ไอ้เต๊อะ แล้วเฮาได้เป๋นนี่เป๋นเพราะใผน่ะ เฮาน่าจะไปดำหัวเขา เขาเลือกหื้อเฮาเป๋น เฮาได้เป๋นใหญ่เป๋นโตแล้ว จะหื้อเขามาดำหัวแถม มุ่งอย่างเดียว ถ้าใผบ่มาก็โวยวายขึ้น บ่น่าฮักคนอย่างอี้ เป๋นตุ๊เจ้าอยู่วัดก็อย่างเดียวกั๋น มุ่งอย่างเดียวกั๋น หื้อเปิ้นมาเคารพสักการะปู๋จา เดือนจี๋ปี๋ใหม่ หื้อเปิ้นมาสะเก๊าดำหัว ตี้หมอนั้นยังมา หมอนี้ยังบ่มา หมู่เนี้ย มุ่งสักการะ คนอย่างอี้บ่น่าฮัก ถ้ามีก็มีในจิตในใจ๋ปู๊น บ่อู้ออกมา ถ้าอู้ออกมาแล้วก็บ่น่าฮัก น่าจังแหมก่อน ก็ตั๋วได้กิ๋นกับเปิ้นตึงวันตึงวัน นี่ตั๋วยังบ่กึ๊ด สมมุติว่าเป๋นตุ๊เจ้าไว้นะ น้ำกู้กืน ข้าวกู้กำ ตี้อยู่ตี้อาศัย ยังบ่ได้กึ๊ด เปิ้นทำหื้อแก่ตั๋ว แต่หน้าตี้ตั๋วไปเซาะดำหัวเปิ้น เพราะฉะนั้นคนใดกึ๊ดอย่างอี้ก็ หื้อย้างเหีย บ่ถ้ากึ๊ดอะ ทำก็ทำไปเลย บ่ถ้าหวังหยังหื้อเปิ้นมาเคารพนับถือเฮาอะ แต่ทำเต็มตี้เต็มตางละ เป๋นครูบาอาจ๋ารย์บ่าเดี่ยวก็มีก้าตอบแทน เป๋นหมอเป๋นพยาบาลก็มีก้าตอบแทนหมดละ อันนั้นเป๋นสิ่งตี้เฮาตอบแทนเฮา แต่ก่อนนี้ถ้าเป๋นหมอประจ๋ำบ้านนี่เปิ้นบ่เอาหยังลูก ตั้งขันครูอย่าง 12 บาท ถ้าหายแล้วก็เดือนดีปี๋ใหม่ไปดำหัวสระเก๊าดำหัวเปิ้นเหีย หมอบางคนนี่เรียกมาของเปิ้นนี่ยังบ่ปอหื้อเปิ้นมาดำหัวตวยแถม ถ้าเปิ้นบ่มาก็เดือดโวยวายหมู่นี้เป๋นต้น อันนี้นำไปฝากไว้ปี้น้องตังหลาย ตุ๊ลุงได้อธิบายมาเถิงข้อตี้สี่ มุ่งสักการะ ห้า หก เจ็ด แปด นี่จะเอาไว้วันพูก ใผใค่หื้อเปิ้นฮัก อย่าไปทำอย่างนี้ ถ้าทำอย่างนี้แล้วบ่น่าฮัก นึ่ง ชอบสรรเสริญคนตี้เปิ้นเคารพนับถือตี้น่าฮัก สอง ชอบตำหนิติเตียนคนตี้เปิ้นจัง คนตี้เปิ้นฮัก นึ่ง สรรเสริญคนตี้เปิ้นจัง สอง ติเตียนคนตี้เปิ้นฮัก สาม มุ่งหาลาภ สี่ มุ่งสักการะ ห้า บ่มีความอาย หก บ่มีความกั๋ว เจ็ด มีความปรารถนาชั่วช้า แปด มีความหันผิด อันนี้นำมาเสนอปี้น้องตังหลายหื้อได้พิจารณา อันเนี้ยตี้หลายคนเกยอู้ตุ๊ลุงฟังว่า ตุ๊ลุงอธิบายอย่างนี้มันเข้าใจ๋ชัด ก็ขอหื้อเข้าใจ๋ชัดๆ แล้วก็ทำความเข้าใจ๋กั๋นเหียว่า เฮาอยู่กับคนจะต้องเปิ้งปะอาศัยคน จะไปกึ๊ดว่าบ่เปิ้งปะอาศัยใผ บ่อ้อนหาใผ บ่กิ๋นกับใผ มันก็ต้องเปิ้งปะอาศัยอยู่ เจ็บเป๋นเย็นอุ่นก็ต้องเปิ้งหมอ เฮายาตั๋วเก่าจะหาได้ ใค่หูใค่หลวกก็เปิ้งครูบาอาจ๋ารย์ ใค่อยากอันนั้นอันนี้ก็ไปเปิ้งแม่ก๊าป้อก๊า เปิ้ง บ่ใจ้บ่เปิ้ง จะไปสากะตะตั๋ว ได้นำมาเสนอปี้น้องตังหลาย แล้ว เถิงสองอย่าง ว่าบ่ตันนั่งฟั่งเหยียดแข้ง และคนตี้บ่เป๋นตี้น่าฮัก ยังมีแถมอยู่ วันพูกจะได้นำแถมสี่ข้อป๋ายมาอธิบายหื้อปี้น้องตังหลายฟัง มันเข้าใจ๋ง่าย ฟังไปเรื่อยๆ เต๊อะ จะเล่าหื้อฟังสักวัน เตโจ ญาโมนี่ แต่ว่าโทรศัพท์มาอย่างเอี้ย ถูกต้องละ มีขัดข้องหมองใจ๋หื้อตุ๊ลุงว่าหยังก็หื้อว่าไปต๋ามเนี่ย มีเขี้ยวซี่เดียว อ๋อ ฮัลโหล ครับ กราบนมัสการตุ๊ลุง ครับ ปุณเนาะ หามาจากละปูนกา ครับผม บุญธรรมน่ะ ครับผม โอ้ นมัสการตุ๊ลุง กรรมการวัด ครับผม ตุ๊ลุง อันตะวาเนี่ยได้ยินตุ๊ลุงเทศน์ตะวาเนาะ เรื่องหยัง ว่าอันกำใส่ขันแก้วตังสามนั่นน่ะตุ๊ลุง ว่าผมก็จดไว้เนาะ อะระหัง ปัจจตัง ยะทิฏฐัง นี่หยังตุ๊ลุง แล้วก็ใค่ฮู้กำแป๋เปิ้นว่าเปิ้น ครับ อะระหัง ปัจจตัง ยะทิฏฐัง เนี่ย เปิ้นแป๋จังใดครับ โอ้โห กราบนมัสการ ใช่เนาะ อันกำแป๋มานี่เปิ้นบ่ได้เขียนไว้ ตุ๊ลุงจ๋ำเมื่อเป๋นละอ่อนนั่นน่ะ ครับ แล้วก็บาลีก็บ่ได้เฮียน เอ๊ะ จะถามเปิ้นก่อนเนาะ ครับ ถ้าเฮาแป๋มันผิดมันอายหน้าตั๋วเก่านะ ครับผม เนาะ ครับ แล้ว อะระหังนี่ปอจะ อะระหังนี่ปอจะ ปอเข้าใจ๋นะ ปัจจตังนี่ก็เป๋นปัจจัยนะ อ๋อ ยะทิฏฐังนี่จะแป๋บ่ได้เนาะ มันเป๋นปัจจัยซึ่งกั๋นและกั๋นเนี่ย เดี๋ยวตุ๊ลุงเป๋นนั่นตอบอย่างฮู้เนาะ ครับ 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 ตุ๊ลุงบ่ฮู้ก็ตึงว่าหมูนะ ครับ ตี้ตุ๊ลุงอู้ตะกี้นี่เนาะ ว่าคนเฮาเนี่ย ถ้าว่าอยู่ตี้ไหน ว่าเข้ากับใผเนี่ยเนาะ ชุมชนก็บ่เข้มแข็งเนาะ อันนี้ก็หันตันหูตันต๋าในตุ๊ลุง โอ้ ตุ๊ลุงเนาะ โอ้ ดีก็กำว่ามีเงินเนี่ยตุ๊ลุง กูตึงบ่อ้อนหาใผอะ มีก๋านมีงานกูก็จ้างหมด เหมาหมดนี่นะ ก๋านเลี้ยงก๋านดูอย่างบ่ยุ่งกับจาวบ้านอย่างอี้นะ โอ้ นี่ก็ตึงหันแต๊นะตุ๊ลุง แต๊นะ กับมันเนี่ยนะ แบบว่าบ้านไหนมีกู้บ้านอะ บ่หันพระเจ้าสักเตื้อ ว่าเปิ้นฟังอี้เปิ้นก็จะฮู้แล้วเน่อ เปิ้นจะสำนึกนะตุ๊ลุง ก็ดีเนาะ ดี ดีแต๊ๆ เปิ้นกิ๋นเปิ้นตานหยังบ่หัน บ่มาใก้เนาะ บ่ใก้ มีปอยหลวงปอยลามหยัง บ่สนนะตุ๊ลุง หมายถึงวัดวา ก๋านส่วนรวมมันอย่างนี้ เปิ้นบ่สน สนใจ๋ เตื้อสดมายืมถ้วยยืมจ๊อนยืมมันเก้าอี้เนาะ ครับ ครับ มีไหนยะหมด มีเงินเนี่ย เปิ้นถึงมีเงิน เจ็บใจ๋ ครับ บ่เท่า จ้างหมดอะนะครับ บ่ยุ่งกับจาวบ้านอย่างเงี้ย บ่ยุ่งกับจาวบ้าน แต่ก็บ่ใค่ถูกนะตุ๊ลุงเนาะ เปิ้นขอเก้าอี้สองตั๋วเนี่ย ตานบักตานแบนไปในบุญอย่างใด ว่าไปเลยอะ เวลาจะยืมไม่บ่ได้สมใจ๋เดือดละ มีไหนยะหมด ล้ายๆ มีดปาดคออ่ะ คนนี้ โอ้ ดี ดีแต๊ๆ ตุ๊ลุงครับ บางสิ่งบางอย่างตี้บ่ฮู้ก็ได้ฮู้เนาะ โอ้ ฮู้กะ มันมีแต๊นะ ตั๋วเนี้ยบ่ถูก ตี้ได้ยินอย่างเอี้ย ตุ๊ลุงก็จะสำนึกนะครับเนาะ ก็ดีนะครับ โอ้ แก้วใบก็บ่ตาน ถ้วยใบก็บ่ตานเนาะ เวลาจะยืมบ่ได้เต็มใจ๋ เดือดละ ครับ เออ แต่เนาะ โอ้ ครับผม คนเฮามีกิเลสเนี่ยนะ ครับ เออ เฮาตึงใค่ว่าพระว่าผายไปหมด บอกว่าบ้านใดเมืองใด ครับ ครับ เออ เฮาเป๋นกรรมก๋านวัดนี่เฮาฮู้กั๋นเนาะ ครับ อย่างนี้ไหน มีไหน ครับ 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 ขอกราบนมัสก๋านนะลุงเนาะ ครับ โชคดีเนอะ ครับ สวัสดีครับ สวัสดีครับ ครับ โอ้ ดีแต๊ๆ ละ อนุโมทนาสาธุตวย โทรศัพท์มาอย่างเอี้ยเนอะ อู้กั๋นหื้อมันเต็มตี้เต็มตาง เป๋นปี้เป๋นน้องกั๋นหมด บ่ใจ้ใผตี้ไหน ฮัลโหล ฮัลโหล สวัสดีครับ เออ อันตุ๊ปี้ เออ เออ ตุ๊ปี้ อันตุ๊ลุง อ๋อ ตุ๊ปี้ก็ได้ อ่ะ 17 นี่ ใค่ฮู้แม่ ไอ้แม่ เป๋นหยัง วันเกิดเปิ้นมีวันตี้ละ อันอายุเปิ้นเต้าหื้อนี่ นี่แม่ ครับ วันเกิด 2469 ครับ 69 2469 ครับ อ๋อ นับง่ายก่ะ ครับ 69 ก็ 79 89 99 509 19 29 39 49 80 แล้วก่ะ ครับ เออ 80 แล้วครับ 69 นะ ครับ แล้วก็นับ 79 89 99 109 ครับ 19 29 39 49 80 อะก่ะ 80 แล้วก่ะ เกิด อ๋อ ครับ ครับ เออ นับเอาเยียะมันง่าย ครับ เอาไปนับว่า เออ 60 69 70 71 72 มันยาก ครับ ไปเถิง 69 79 ก็ได้ 10 ปี๋ละ 10 ปี๋เนาะ เออ 89 ก็ได้ 20 ปี๋ละ ครับ เออ นับข้อมือหั้น เออ ง่าย นับง่าย ครับ ถ้าเฮาฮู้หลักมันนี่นะ ครับผม เออ อ๋อ 2469 เนาะ เออ 69 ครับ เออ 80 แล้วเนาะ 80 ปี๋ละ แม่อุ๊ยอะ ครับ อายุ แม่ครับ อี่แม่กะ ครับ อายุยืนเนาะ ครับ หูยานก่อ หูยานหน่อย อ๋อ คนหูยานเนี่ยอายุยืนน่ะ มันได้ฟังค่อยบ้านค่อยเมืองได้ ครับ เออ ตุ๊ลุงอธิบายฟัง ครับ เจ้าก็ไหว้พระเปิ้นตุ๊ลุงครับ อ๋อ ไหว้ตึงวันน่ะ ครับผม อยู่ไหนนี่ ร่องกองข้าวครับ อ๋อ ร่องกองข้าว เออ อันคนเก่าน่ะเนาะ ครับผม เออ มันเสียงมันเหมือนกั๋นน่ะ มันใค่จ๋ำมันเนาะ เออ ปอยหลงนี่ม่วนน่ะเนาะ ม่วนนะครับ แล้วน่ะเนาะ ครับผม เออ เออ ครับ ครับ ยินดีเนาะ ครับ โชคดี โชคดี อนุโมทนาตวย อ้าว โทรมา ถ้าใผบ่โทรมา ตุ๊ลุงจะถามเน่อ มีเขี้ยวซี่เดียว อ้าว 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 ฮัลโหล นมัสก๋านตุ๊ลุงเจ้า อ๋อ แม่ออกเฮย ข้าเจ้าใค่ฮู้ว่า เสียงก้อยๆ ไปหน่อยเน่อ เจ้าใค่ฮู้ว่า เปิ้นขึ้นต๊าวตังสี่นี่นะเจ้า เออ บางบ้านเนี่ยเจ้า เปิ้นใส่จ้อขาวหมดอะเจ้า เปิ้นมีจ้อเขียว จ้อเหลือง จ้อแดง จ้อดำ บ่ใจ้ก่อเจ้า อ๋อ นั่นก่ะ ใจ้จะถูกก่อเจ้า อันจ้อเขียว จ้อเหลือง จ้อดำน่ะถูก มันเป๋น มันปู๋จาเหมือนกั๋นลูก ต๊าวตังสี่นี่มันจะมีตางวันตกวันออกเนาะ เจ้า ตางใต้ตางเหนือ เจ้า ต๊าวหมู่นี้จะฮักษาต๋ามบ้านต๋ามเมือง ตุ๊ลุงก็บ่ใค่จ๋ำดี ต๊าววิรูปักขะ ทัตตรัสสะ อะหยังหมู่นี้ก่ะ เจ้า จื้อเปิ้นนะ แล้วก็ต้องเป๋นสีนั้น สีนั้น สีนั้น มันมีจ้อสีแดง สีเขียว สีเหลือง สีดำ เออ เออ สีขาว สีดำ เจ้า สีขาว นะเจ้า เออ เออ เจ้าก็ใส่ อี้เปิ้นหันว่าเจ้าเนี่ยบ่ถูก เออ แล้วเปิ้นก็ใส่สีขาวหมดอะเจ้า เปิ้นตึงบอกลูก ปู่จ๋ารย์เปิ้นตึงบอก เปิ้นมีประจ๋ำลูก จะป๋ำประจ๋ำของใผของมันลูก เออ แต่ว่านี่เจ้าหันเปิ้นขึ้นต๊าวตังสี่กั๋นอะเจ้า เออ ขึ้นเต๊อะ เปิ้นว่า เนี่ย หยังจะทำมงคลน่ะ หยังปี๋ใหม่ เดือนจี๋ปี๋ใหม่ หื้อขึ้นต๊าวตังสี่ เจ้า ปู๋จา ต๊าววิรูปักขะ ต๊าววิรุฬหก ต๊าวอะหยังหมู่นี้เปิ้นเนี่ย ใค่จ๋ำ เปิ้นเป๋นสี เป๋นสี ถูกนะเจ้า เป๋นสี เป๋นสี ถูก เจ้า ทำไปเต๊อะ หื้อสบายใจ๋ แล้วครัวตังในก็ใส่อย่างอั้นนะเจ้า เออ นะกะ ของคาว ของเครื่องหวาน ของคาว ของหยังก็ของหวาน ของคาวนั่นกะเนาะ เจ้า เออ เป๋นข้าวเหีย เป๋นหมากปูมูลีนั่นกะ เจ้า เนี่ย ไปต๋ามโบราณบ้านเมือง ตี้ตุ๊ลุงเอามาอู้กั๋นตึงวันตึงวัน ตุ๊ลุงมีตั๊บมีหนังสือก่อเจ้า อ๋อ มันก็ต้องมีก่ะ อ๋อ ใจ้ออกคุดออกปุ่มมาใหญ่ ตี้อู้ว่าคนนั้นบ่ดีเป๋นอั้นเป๋นอั้น คนนั้นดีเป๋นอี้เป๋นอี้นะเจ้า เออ อ๋อ ตุ๊ลุงมีหนังสือเจ้า อ๋อ ต้องอ่านหนังสือ อ๋อ นึกว่าเจ้า นึกว่ามีเป๋นเล่ม แบบอี้แล้วเจ้าจะ วันหน้าเจ้าจะได้ไปยืมถ่ายเอกสารพ่องเจ้า แล้วเจ้าจะได้เอาไปสอนนักเรียนนะเจ้า เจ้า เจ้า นมัสการ ขอบคุณตุ๊ลุงเจ้า เจ้า เจ้า โชคดี โชคดี เอ้า บ่ได้ฮู้กู้อย่างเน่อ ก็อย่าไปกึ๊ดว่าตุ๊ลุงฮู้กู้อย่าง ก็เอาหนังสือนะมาอ่านและอธิบายหื้อมันเข้าใจ๋ง่าย ฮัลโหล ฮัลโหล โอ้ ได้ยินดี สองโหล สามโหล ฮัลโหล เจ้า โอ้ บ่ได้ยินทีอะ อย่างอั้นเนาะ โอ้ ได้ยินละ ได้ยินละ โอ้ ตี้เปิ้นมาถามว่าอู้ตะกี้นะ ตี้ว่าต้าวดงสีนั่นนะ ใค่ฮู้มันมีจ้อหยังพ่อง ก๋วยเตี๋ยวกับ ทุกวันนี้ก็ใส่กระจ้อขาวอะ ตุ๊ลุงก็บ่จ๋ำนะ เอาถามปู่จ๋ารย์เต๊อะ เปิ้นมีปั๊บของเปิ้น ปู่จ๋ารย์เปิ้นก็ขึ้นอย่างอั้นน่ะ เปิ้นตังเพศ อั้นน่ะเหมาะ ก็บ่ได้ยินบ่าเดี่ยวนี้บ่ได้นะ ว่ามีเป๋นสีเป๋นสี มีเป๋นสีเป๋นสีลูก ไปจ๋ำใผของมัน ก็อย่างอี้ก็ตุ๊ลุงก็หันนะ เจ้า มีก๋านวัด แล้วก็ฮู้ว่ามันมีสีหยังพ่องอยู่ตังใด บ่จ๋ำเว้ย คนตะกี้เนี่ยจื้อหยังบ่ฮู้เนาะ จื้อหยังก็บ่ฮู้ ถ้าเปิ้นฟังก็ขอเปิ้นโทรมาอู้หื้อกั๋นเนาะ เปิ้นก็บ่ฮู้เหมือนกั๋น เปิ้นก็บ่ฮู้เหมือนกั๋น เอาอย่างอี้ดีกว่า เอาหื้อตุ๊ลุงไปถามเปิ้นเนาะ เรื่องอย่างอี้นี่บ่ค่อยสนใจ๋เต้าใด เจ้า สนใจ๋ไปตางธรรมะธรรมโม เปิ้นนาดาจัดนักนะ ก็ใส่สีขาวหมดอะ บอกว่าตี้ไหนเปิ้นก็ใส่สีขาวหมด โอ้ เปิ้นมีสีของเปิ้น เจ้า ตุ๊ลุงจะไปถามหื้อเน่อ เจ้า ไปถามปู่จ๋ารย์บ้านเฮาเนี่ย เจ้า เปิ้นขึ้นตึงวันตึงวัน ขอบคุณเจ้า เพราะบ่ได้อยู่ได้หยัง ในวัดในวาก็เงียบเหมือนกั๋นนะ เจ้า เปิ้นขึ้นต้าวตังสี่ก่อน เจ้า เจ้า ไหว้สาเจ้า โชคดีเน่อ เจ้า 053 121 058 ถ้าใผสงสัยอะหยังมาก็เจิญมาเน่อ จ้อต้าวตังสี่นั้น ป้อหนานจูจะฮู้ดี ถ้าป้อหนานจูฮู้ดีก็บอกตุ๊ลุงมาก็ได้ ฮัลโหล กราบนมัสการตุ๊ลุง ครับ อันนี้โทรมาจากขวางสิงห์เนาะ อ๋อ ขวางสิงห์นี่บ่ได้ พอดีอันฟังมาหลายเตื้อแล้ว บ่ได้โทรมาหาตุ๊ลุง อ๋อ เกยฟังหลายเตื้อแล้ว อันพอดีมีต๋ำฮาเรื่องต้าวตังสี่ของวัดกู่เต้านี่เนาะ เปิ้นว่าทิศตะวันออกนะ กะเดี่ยว กะเดี่ยวเน่อ จะบอกหื้อแม่ออกตี้บ่ได้ฮู้เนาะ ฮะ ฮะ ครูตี้อยู่บุกเป้านะ ขอหื้อจดเน่อ อ๋อ ทิศตะวันออกสีหยัง ทิศตะวันออกใส่จ้อสีแดง ใส่จ้อสีแดง สี่อัน สี่อัน ทิศใต้ใส่จ้อสีเหลือง ทิศใต้ใส่จ้อสีเหลือง สี่อัน สี่อัน ทิศตะวันตก ใส่จ้อสีขาวสี่อัน ตะวันตกใส่จ้อสีขาวสี่อัน ทิศเหนือใส่จ้อสีดำสี่อัน ทิศเหนือจ้อสีดำสี่อัน แล้วก็สะตวงก๋างใส่จ้อสีเขียวสี่อัน ตางก๋างนะ สี่อัน แล้วก็สีเขียว สะตวงแม่ธรณีใส่จ้อขาวสี่อัน จ้อขาวสี่อัน แล้วก็ ธรณี สะตวงกุอันดาเครื่องสี่ตังหมด อ๋อ อย่างละสี่ มีบอกน้ำแล้วก็ บอกน้ำสี่ เอา ข้าว เอาตั้งไว้ต๋ามทิศนั้นๆ อันนี้ต๋ำฮาวัดกู่เต้าเนาะ ต๋ำฮาวัดกู่เต้า กราบนมัสการครับ เจริญพรเน่อ โอ้ ยินดีแต๊ๆ อี้ก็จ้วยกั๋นนะ หื้อชุมชนมันเข้มแข็ง หื้อชุมชนมันเข้มแข็ง ถ้าบ่ฮู้ก็บอกมา กู่เต้าเปิ้นว่าอย่างอั้น อย่างละสี่ ฮัลโหล ตุ๊ลุงเจ้า เจ้า โอ้ย กดก็บ่ตันเปิ้น ตะกี้ตุ๊ลุงจะถามมันปัญหาหยังก็ ลองว่าทำไมล่ะ สี่เดียวหยังก็ ว่าเขี้ยวสี่เดียว แล้วหยังแถม มีเขี้ยวสี่เดียว เคี้ยวไม้ได้ตึงแผ่น อะหยังอ้อ เต่าเพชรวะ เต่า อ๋อ ฮะ เต่าตี้เปิ้นอันปัดไม้นะแม่ เต่าไม้ แล้วก็ไทยเขาว่ากบ ไทยว่ากบเนาะ เจ้า เอ้า เก่ง เก่ง อันนี้ เก่ง ปลาแก้หิมปิ้งนะกะเจ้า อ๋อ ปลาแก้หิมปิ้ง เจ้า สุมาขอถามตุ๊ลุงน้อยได้ กะ ได้กะ อันตุ๊ลุงตั้งเกิดมาตุ๊ลุงได้เกยหันนั่น ต้านได้หันครูบาศรีวิชัยก่อเจ้า อ๋อ ได้หันเฮ้ย มันได้หัน กะ อ๋อ ถามได้จะอี้นะสุมา เปิ้นว่าละลาบละโล่งนะเจ้า มันเกิดแล้ว แล้วก็บ่ได้หันเปิ้น กะ เกิดแล้ว เปิ้นต๋าย 85 ฮะ ตุ๊ลุง ตุ๊ลุงปี๋ละอ่อนอยู่กะ ปี๋ละอ่อนอยู่ มันได้หัน ได้หันโต อ๋อ เจ้า เจ้า มันได้หันโต อ๋อ ตะเอี่ยมได้นะ ตุ๊ลุง เจ้า ตุ๊ลุงเกิด 77 อ๋อ แต่เปิ้นต๋าย 85 ตุ๊ลุง 78 ปี๋ เกิดมาแล้ว มันได้หัน หัน ถาม หัน ถามตะเอี่ยมได้เลย เอ้ย เจ้า ยินดี ยินดีเนอะ เจ้า แต่ว่าได้ไปนะ ได้ ไปกับอี่แม่อะ อ๋อ ตอนตี้ตุ๊ลุงอยู่ในต๊อง อี่แม่ไปขุดถนนหื้อเปิ้นน่ะ อ๋อ ได้จ้วย อ๋อ ถามอยู่ได้ อยู่ในต๊องอะนะ อี่แม่บอกว่าคิงนี่ได้แป๋งหนตางจ้วยครูบาศรีวิชัยมา อัน ไปวัดอารามแล้วลูกเน่อ โอ้ ไปว่าหยัง ถือเป๋นปี้เป๋นน้องกั๋นนี่กะ อยู่สีเดียว แล้วมีปัญหาหยังก้าทำ ฮะ มี กำเดียวกั๋นกะ เจ้า ถ้าว่างหูคนอื่นโทรไปไง ไปเยียะนะเจ้า เจ้า ขี้โลภ จะอู้คนเดียว โอ้ ม่วนแต๊เว้ย เป๋นปี้เป๋นน้อง อู้ก็ม่วนดี ฮัลโหล ค่ะ นมัสก๋านตุ๊ลุงเจ้า เจ้า พอดีอันข้าเจ้าจะใค่ถามมัน กำตี้เฮาใส่ขันแก้วตังสามอะนะเจ้า ตี้ว่าอรหัง ปัจเจตัง ยะทิตังอะนะเจ้า อันขันแก้วตังสามเปิ้นจะมีอยู่สาม สามปุ้น สามขันเนาะ แล้วว่าใส่ปุ้นแรกต้องอรหัง ปุ้นสองปัจเจตัง ปุ้นสามยะทิตัง นี่หมายความว่าใส่ทีละขันนะกะ กะว่าในขันนึ่งเปิ้นใส่สามเตื้อ มันอย่างอี้นะ มัน อรหังนี่หมายถึงพระพุทธเจ้านะ เจ้า ยะทิตัง อันนี้ก็หมายถึงพระธรรม เจ้า ปัจจตังนี่ก็เป๋นหมายถึงพระสงฆ์ เจ้า ปัจจัง อันเนี้ยหมายถึง อันนี้หมายความว่าเอาใส่ในขันที่หนึ่งนะฮะ ขันที่หนึ่ง อรหัง แล้วก็ขันที่สองนะเจ้า บ่ใจ้ขัน ขันแก้วตังสามมันถึงมีสามแจ้งนั่นแหละ อ๋อ มันมีสามแจ้ง ใส่อยู่เป๋นแจ้ง เป๋นแจ้งนั่นกะ แต่แล้วก็มันจะมีอันตี้บางวัดมันจะมีขันวางเนี่ยมาฮะ มันจะมีขันตี้เป๋นแจ้งนั่นนะเจ้า ขัน แล้วก็แหมขัน แหมสองขันเนี่ยฮะ ขันสองขันนั้น บ่ว่าหยัง อ๋อ ใส่บ่ได้ ขันนึ่งเป๋นขันขอศีล ขันนึ่งเป๋นขันนิมนต์ เจ้า สองขันนั่นนะ เจ้า บ่ต้องว่าหยังนะเจ้า ถ้าตึง ถ้าว่าหยังสักอย่างอะ เจ้า แล้วเวลาใส่ธูปใส่เตียนนะคะ ตุ๊ลุงเจ้า ก็ใส่ อันนั้นกะ อรหังก็เตียนเล่ม ธูปเล่ม เจ้า แล้วก็ดอกแถม เจ้า บางตี้ก็มีอันเตียนอะหยังอะ ตี้เปิ้นเอาปันกระดาษน่ะ อ๋อ เจ้า มีสามอย่าง เตียน อ๋อ ธูป แล้วก็อัน เจ้า ตี้ลายโตแล้วแต่นะ เจ้า อันตุ๊ลุงบ่ค่อยเข้าใจ๋เรื่องนี้ อันตุ๊ลุงเจ้า อันเอาเตียนใส่ เตียนธูปดอกนะฮะ จะใส่สามแจ้ง แต่นี่ใส่เวลาใส่อย่างใดก็ได้ แต่ว่าใส่ต้องเวียนซ้ายเวียนขวาเจ้า อ๋อ ใส่ไปตางขวากะ ไปตางขวาเนาะ ใส่ไปตางขวา แจ้งนึ่ง แล้วก็แจ้งสอง ไปตางขวา แจ้งตี้สาม อ๋อ ไปตางขวา ขวามือเฮานะเจ้า เจ้า เจ้า ขวานี่มันตึงแน่นอนละ เจ้า แล้วก็อันเดียวกันสองขันนั้นบ่เป๋นหยังเนาะ เฮาก็ เป๋นหยัง ใส่ไป มันตั้งจิตเอาเนาะฮะ มันถ้าว่าหยัง ขอศีลขอ อันขอศีลก็หยังก็ตุ๊ลุง ขอนิมนต์ อ๋อ นิมนต์ ก็ศรัทธามาพร้อมแล้วก็ เจ้า ปู๋จาน เจ้า ปู๋จาน แล้วแหมเรื่องนะคะ ตุ๊ลุงเจ้า กำสวดตี้ตุ๊ลุงมันว่าแต่เจ๊าอะค่ะ อะหยัง พอดีเจ้าเปิดฟัง มันตันกับอิติปิโสเนาะ บทสวดตี้ว่าไหว้พระพุทธเจ้าทุกวันนะคะเจ้า อันบทแรกนี่เป๋นใดก็เจ้า บทแรก เจ้า อะระหังสัมมาสัมพุทโธภะคะวาเนี่ย อ๋อ อะระหัง อะระหังนี่คือไหว้หยังอะเจ้า พระพุทธเจ้ากะ พระพุทธเจ้า อะระหัง แล้วอันตี้สอง พระธรรมอะ สวากขาโต ภะคะวะตา ธัมโม โอ้ อันนี้คือบทสวด อัน เมื่อกี้ตุ๊ลุงว่ามันจะมีอยู่สามชุดเนาะ มีสามชุด ชุดสุดท้ายนี่คือ ชุดสุดท้ายนี่ก็อิติปิโส สวากขาโต สุปฏิปันโน พระพุทธเจ้า พระธรรมสงฆ์หมดอะ อ้าว จะเริ่มด้วยไหว้หยังก่อนนะตุ๊ลุงเจ้า ไหว้อะระหังก่อน อะระหังก่อน อะระหังแล้วก็มาหานะโม นะโม นะโม แล้วก็พุทธังสรณังคัจฉามิ ธัมมัง ยะตะ ติยังปิสังฆัง แล้วก็ เจ้า อิติปิโส สวากขาโต สุปฏิปันโน นะฮะ พระพุทธ พระธรรม พระสงฆ์หมดอะ เจ้า เป๋นว่าอะระหัง นะโม พุทธัง เสร็จแล้วก็ อิติปิโสว่าต๋อนใดเจ้า ว่าเมื่อมุรุนปู้น อ๋อ อิติปิโส แล้วก็สวากขาโต สุปฏิปันโน ภะคะวะโต สัง หมายความว่ามันจะมีอยู่สี่บทสวดเนาะ มีสี่ครั้ง แม่นอะ เจ้า เพราะว่า อันนี้มันเป๋นสากล เฮาไหว้ เฮาก็บ่ฮู้ว่าจะไหว้อะหยังนะ เป๋นสากล เจ้า เป๋นสากลนะเจ้า อ๋อ อะระหัง นะโม พุทธัง แล้วก็อิติปิโส ดีละ ข้องอกข้องใจ๋นะ เจ้า เพราะว่ามันบางทีเฮาก็ไหว้ไปโดยตี้บ่ฮู้เรื่องเลยเนาะ ก็อันเปิ้นว่าหยังพ่องเฮาก็ใค่ว่า แล้วก็บ่เทื่องจะว่าอะหยังเนี่ยเจ้า มันลำดับเนาะ ลำดับ เป๋นขั้น เป๋นขั้น อย่างเฮากิ๋นข้าวน่ะกะ แม่นละเจ้า คดข้าวเหียก่อนเนี่ย เจ้า ปั้นๆ แล้วก็จิน้ำแก๋ง อย่างนั้นนะคะ ตุ๊ลุง เจ้า สุดท้ายมันก็เกี้ยวลื่น ฮะ เอ้ย บางคนเปิ้นก็ถ้าจะ อย่างข้าเจ้านี่เปิ้นไหว้ก็ไหว้ไปตวย แล้วก็เฮาบ่ฮู้ความหมายเนาะ ฮู้เหียเน่อ เจ้า ฮู้เหีย ฮู้เหีย ตุ๊ลุงจะได้สบายใจ๋ เจ้า ก่อนฮู้กู้คนนี่ก็ตุ๊ลุงต๋ายต๋าหลับอะ เจ้า ถ้าฮู้พ่องบ่ฮู้พ่องนี่บ่หลับเด้อ เจ้า ขอบคุณตุ๊ลุงเจ้า เจ้า เจ้า เออ ได้ผล เจ้า ได้ประโยชน์ ค่ะ เออ แสดงว่างานของตุ๊ลุงเนี่ยได้ผลดี มีคนสนใจ๋ อยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภเน่อ วันนี้ตุ๊ลุงจะปั๋นปอนปี๋ใหม่ ปากั๋นยกมือไหว้เน่อ อติกันโต สังขารปี๋เก่าล่วงล้นป๊นไปแล้ว รวิสังขารปี๋ใหม่แก้วก็มาจุเจาะลอดเถิงเติงแก่เจ้า สมณะศรัทธา มูลศรัทธาตังหลาย บ่ละเสียยังฮีต บ่ลีดเสียยังตำนองกองอริยสัปปุริสะเจ้าตังหลาย ปากั๋นน้อมนำมา ตุปะอุผามาลาดวงดอกข้าวตอกดอกไม้น้ำขมิ้นส้มป่อย ปู๋จาสมมาคารวะครูบาอาจ๋ารย์ต๋ามวัดต๋ามวาต่างๆ ครูบาอาจ๋ารย์ก็ได้หื้อศีลหื้อปอนไปแล้ว วันนี้ตุ๊ลุงจะหื้อปอนแถม โดยกำว่ากายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิตะโตสัง อสัญจิตะโตสัง อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน แม่นต้านสมณะศรัทธาก็ดี มูลศรัทธาก็ดี ได้ประมาทซึ่งกั๋นและกั๋น ด้วยกายกรรม วจีกรรม มโนกรรม ล้ำกรรมตังสาม มีอิริยาบถตังสี่ ฮู้แจ้งถี่หากได้กระตำ บ่ฮู้แจ้งถี่หากได้กระตำ ปี๋ใหม่นี้ขอประมวลยังโต้ษกรรมตังหลาย หื้อเป๋นอโหสิกรรม จะได้เป๋นนิวรณ์ธรรมกรรมอันแก่นกล้า อันจะห้ามเสียยังคุณงามความดีเจ้าสังเยี่ยงสัพพะก๋าน ตั้งแต่ปี๋นี้ เดือนนี้ วันนี้ ยามนี้ ปี๋ใหม่นี้ไปไปหน้า จุ่งหื้อปากั๋นประกอบไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม โจคปี๋ โจคเดือน โจควัน โจคยาม ไปใจ๋ๆ อยู่ก็หื้อมีโจคมีชัย ออกบ้านไปก๊าขายหลายล่อง ต้องบ้านเตียวเมืองตังใดก็หื้อได้โจคได้ลาภ ผาบชนะข้าศึกศัตรู อยู่ดีมีสุข อายุมั่นยืนยาว หิมาก๊าขึ้น ปรารถนาอันใดไว้ก็ดี ออกปากไปแล้วก็ดี ก็ขอหื้อสมดังกำปรารถนาจุประก๋านนั้นจุ่งจักมี วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ